목숨을 구걸해라. 전투 시작. 서두르시오. 10초 남았습니다. 5, 4, 3, 2, 1. 전투를 시작합니다. 꿈을 댈 거 없어. 으아! 죽음을 맞이해. 인도하시오. 내 칼을 받아. 난 막을 수 없다. 짓밟아주마. 생명력이 돌아왔어. 이쪽으로. 서두르시오. 불카토스시오. 날 이끄소서. 내일이 괜찮아. 으아! 다음 말을 뱉기 전에 잘 생각하면 맹세컨대 배틀넷에서 날 용녀라 부른다. 맞성을 선택하십시오. 자랑스러운 승리요. 이쪽으로. 날 막을 수 없다. 과감한 공격이었습니다. 죽음을 맞이. 꿈을 대고 나를 당해낼 자식. 죽음을 맞이. 훈련들이 자네의 손을 인도한다. 나를 당해낼 자식. 인도하시오. 넌 치유가 필요하다. 내 칼을 받아. 알겠어.
조심하십시오. 아직 적을 처치했습니다. 오늘은 불카토스가 살피시는군. 앞으로. 내 칼을 받아라. 뜻해. 날 막. 일렬자. 그대의 투지는 강합니다. 뜻해. 불카토스시. 날 짓구소서. 이쪽으로. 짓밟아주마. 잘하셨어. 내 칼을 꿈을 댈 거 없어. 짓밟아주세요. 물론 특성을 선택하십시오. 날 막으라. 너희한테 굴복할 것 없다. 과감한 공격이었습니다. 좋은 공격. 알겠어. 짓밟아주마. 물론 불카토스시여. 날 이끄소서. 물론 천사는 그대에게 미소 짓습니다. 불카토스시여. 날 이끄소서. 분노가 이끄는 일렬자. 그대의 투지는 강합니다. 분노가 이끄는 특성을 선택. 선조들이 내게 힘을 주신다. 분노가 이끄는 듯. 어서 상처를 돌보세요.
맞이해. 적을 처치했습니다. 인도하시오. 학살의 시작. 분노가 더 필요하고 안쓰럽군. 나를 당해낼 자가 꼴주 잠을 거 없어. 나를 당해낼 자가 불카토스시. 제가 말주변 이런 기분을 본적 세상 그대에게 미소 짓습니다. 도시를 파괴했습니다. 나를 당해낼 자가 잘하셨어. 서두르시오. 특성을 선택하십시오. 분노가 부족하고 알겠어. 불카토스시여 날 이끄소서. 일선이 끝났습니다. 오늘은 불카토스가 살피신 뜻대로 날 막을 수 인도하시오. 나를 당연히 짜 과감한 공격이었습니다. 서두르시오. 이연킬. 죽음을 내린다. 그대에게 미소 짓습니다. 네 잔인 무도한 학살은 이제 끝났다. 서두르시오. 날 막을 수 잘하셨어. 인도하시오. 죽음을 맞이해. 안쓰럽군. 넌 죽여도 될 줄도 없어. 나를 당해낼 자. 일물점. 그대의 이연킬. 뜻대로 우와, 짱이다. 특성을 선택하십시오. 학살의 시작. 빛의 축복이 있으라. 날 막을 수 없어.
끝없이 샘솟는구나. 알겠어. 과감한 공격이었습니다. 날 막을 수 나를 당해냈잖아. 분노가 이끄는구나. 죽음을 맞이해 뜻대로 짓밟았어. 알겠어. 자랑스러운 승리. 불카토스 신 날 이연킬, 3연킬, 좋은 공격. 4연킬. 날 막을 수 이제 지겨. 학살의 시작. 알겠어. 죽음을 맞이 상처를 파괴했어. 뜻깊은 승리로 생명력이 돌아왔어. 인도하시오. 날 막을 수 빛의 힘이 당신에게도 흐르는군요. 3연킬. 정말 타고나셨군요. 카토스 신, 날 이끄소서. 분노를 을 처치했습니다. 받아주. 2연킬. 이 전투는 내가 지배한다. 훈련들이 자네의 손을 인도한다. 무전. 과감한 천상은 그대들의 활약을 기억할 겁니다. MVP